잘하는 애 한번 찾아봐. 나는 몸이 길어요. 갈치. 예? 나는 뭔가 털이 있어요. 엄마도 거물고기 뭔지 몰라. 근데 얘는 이름이 뭐야, 얘? 걔? 걔는 엄마도 모르겠어. 어랭이? 왜? 이거 옥돔인 것 같아. 이건 갈치. 잠깐만. 엄마, 우리 조금 떡볶이 가게 나오지 않아? 오! 오늘 휴무야. 어? 어떻게 알았는지 모르겠지만 오늘 휴무야. 우리 여기 한번 와봤는데, 저기? 엄마, 우리 저기로 가자. 우리 떡볶이집 가자. 어떻게 오늘 휴무야, 일요일날. 한번 그래도 가보자고. 여기 봐봐. 여기. 쩌른에 오늘 문 닫았어. 엄마가 여기에 뭐 먹을까를 고민했는데 일요일에 닫는 가게들이 많더라고. 일요일까지 대부분 맞아. 엄마처럼 애들 있으니까 일요일날 쉬는 거야. 쩌른에도 김영초등학교 다니는 애기가 있어서 오늘 쉬는 거야. 일요일날 아까 김영이 사람이 많았지? 애들이 다 쉬어가지고 애들 데리고 나온 거예요. 그러면은 가게 문 열면 장사 엄청 잘 될 텐데 그래도 애기들이랑 놀아주려고 받는 거야. 고맙지? 응. 너 부모님한테 효도해? 응. 그래서 엄마도 다 왔잖아. 그래, 엄마도 일요일날 문 열면 사람들 많이 올 텐데 문 안 여는 거야. 근데 토요일에 많이 물잖아. 그래도 주말에는 그래서 많아. 좀 넘게 버렸어. 조용히 해, 그거 비밀이야. 난 약간 일요일 월요일 게 좋아. 근데 알아? 월요일날도 우리 학교 끝나고서 응? 좀 조금만 누워서 누워도 되고 엄마 우리 가도 되고 근데 엄마 내일은 설계사무소 가야 돼. 알아. 응? 나는 저렇게 길에 혼자 덩그러니 있는 운동화를 보면 저거는 도대체 왜 저기 있는 걸까 궁금해. 도로에도 많아. 나도 어렸을 때 아빠 오토바이 타고 가다가 신발 한짝 많이 떨구긴 했는데. 엄마 근데 우리 그때는 왜 저기 뭔가 계속 떨궜어? 그때 오토바이가 빠른데 신발 신고 이렇게 다리 뻗다 보면은 한 짝이 날아갔어. 바람 타고. 그러면은 운동화 신으면 되잖아. 왜 운동화 신어도 날아갔어? 왜? 너무 헐렁해서? 엄마 애기 때는 막 잘 살 때가 아니고 운동화를 많이 살 때가 아니잖아. 그래서 언제나 큰 운동화를 사줘. 그래서 좀 길게 신어. 너는 지금 부족한 게 없으니까 딱 맞는 운동화를 사서 신잖아. 그지? 근데 이거 근데 이 슬리퍼 좀 큰지 이렇게? 이게 210이야. 발꼬락 앞에 있는 거 넣으면 딱 맞을걸? 이 저 예쁘네. 나무에서 코너를 돌아서 갈 거야. 저기 알지? 보면은 아니 이쪽으로 이렇게 나가면은 이제 김현 킹마트가 나오고 거기 근처에 먹을 게 있지. 치킨. 치킨집도 있고 짜장면집도 있고 모미고스집도 있고 뭐니? 고깃집도 있고. 엄마 우리 우리 거기에서 우리는 사람이 없는데 닭 있어. 가자. 저것도 아무것도 안 나오고 잡으러 가는 그치? 그치? 그래 저기 아무것도 안 내고 잡으러 가야 되는데 그치? 혼내주는 거야 닭한테. 우리 세 번째야. 메뉴 뭐 있는지 볼까? 조금만 기다리면 될 것 같아. 힘내도 아니야? 여기? 여기는 읍내도 아니야. 여기는 리야 리. 읍은 돼야지. 우리가 어디야? 우리는 조천 읍이야. 우리가 더 도시야 여기보다. 여긴 김영 리.
아빠 여기 아빠 있는데. 아빠 먼저 들어가게. 왜? 기다려봐. 주스는 없나? 냉소바 먹을 거지? 어? 냉소바? 나는 말고. 하은이는 국수 먹을 거야, 안 먹을 거? 난 잠깐만. 유부초밥 먹을 거야? 다른 것도 한번 좀 봐볼까? 기다려봐. 기다려봐. 가장자치 시켜. 어? 가장 세트로 시킬까? 그래? 그럼 가장 세트에다 몸이 소바 하나 추가? 응. 됐다. 네. 나 우리 엄마 코카콜라. 아, 코카콜라. 자기 콜라 먹을 재료도 거야? 있어. 응. 아빠 그 재료 콜라. 재료는 콜라 있어. 됐어. 여기야. 잠깐만요. 아니야. 단무지를 다 먹었어? 이게 뭐야? 이거 엄마 나 먹어야 돼. 이게 뭐야? 나 먹어야 돼? 어? 나 먹어야 돼? 먹어도 되냐고? 응. 어. 근데 뜨거워. 와. 맛있어? 여기에 구워 먹어야지. 진짜 구워. 아, 뭐도 거의 다 대부분 다 클리어했지. 엄마가? 하나. 저기 편의점 진짜 크다, 그지? 저기 큰 편의점 본 적 있어? 아니. 우리 동네 편의점은 더 간만한데. 그 그래, 안에 먹을 게 많아. 그래? 그냥 그거에다가 이 사진에 있는 거 하나 먹어. 네, 사장님 깜깜해서 지금 탈 수 있어요? 어른들의 애 하나요. 네, 오시면 돼. 네, 저기 계실걸? 우리 가자. 우리 메이커스 탈까? 아니면 어디 탈까? 메이커스 타는 게 더 재밌나? 응? 어디 타지? 앞에? 뒤에? 머리 좀 근데 끝나는데. 뒤에 타는 게 재밌는 것 같아. 머리끈 많아서 괜찮아. 응. 뒤에? 응. 아빠는 맨 앞에서 타. 아휴. 이거 이렇게 오랜만에. 네, 저희 월정리에 아타워사던 저희 독재 펜션 하려고 그 떠오르는 길 아세요? 그 외에 바닷길 생기는데 소품샵 있는데 정자 있는데 바닷가 쪽에 이쪽에 저기 그 뭐야 요트장이 하러 왔어. 관광객 모드야, 관광객 모드. 네.